Assalamu alaikum wa rahmatullahi wa barakatuhu. Aziya ei video gán hámaka saiba. Uggúa maiyafua burha kúledde dehónne. Uggúa maiyafua burha kúledde ibá óilde Bangladecí Rangamatir Tonsuinga maiyafua. Tonsuinga hoilé añára Rohingya boóut kiyé nosíne. Sammár dóilla mikká uggúa zat. Onorá báca loi buzí nofaríba. Sammár dóilla gorí gorí ekka ekka lebáiya gorí gorí mate. É maiyafua íba aziya APBn fulicor hañsé asé. Tóile APBn fulicor hañsé asé ká? Añáttu íba hoówa nofoittó. Íba añár loi related óiye dé tólla. Rohingya uggúa báiye maiyafuawáre eilla femor fustaf loi loi aigiyói. Te íbaré ehón ki goijjé? APBn fulice aníyoré mani ki maa baforé tuar. Toi ekkán jinis, Rohingya morotfua maiyafua óilde Tonsuinga. Bedini koumir yó de, sammár dóilla mikká. Tóile íba ehón APBn fulicor hañsé asé. Tóile aziya ítara ekzonoré ekzone ki ador muhábbot éilla foijjé hísafe mani ki loi aiccé, abar Rohingya fua íbattú maiyafua íbaré ki goijjé, loi giyé. Ar bistarito hóbor faidde óile hoiyúm, íbar thíkana zanai diya zaibou. Eçé honnót asé dé, hoilla dé, ítarar hon geramor, ín beggún zanai diya zaibou lekíto bábe. Assalamu alaikum wa rahmatullah. পুরো ঘটনা বলবো, বুঝলে? আমি যদি, মানে, যখন ভিডিও করবো, মানে, তখন পুরো ঘটনা। বাবার নাম কি? সুরেশ কুমার তনচংগ্যা। গ্রামের নাম কি? গোয়া হালিসা। আর থানার নাম? থানার নাম জুরাছড়ি। জেলা? জেলা রাঙামাটি। মারছো কবে? হ্যাঁ? হ্যাঁ। নাম কি? জীবনমালা স্যার। বাবার নাম কি? ললিত কুমার তনচংগ্যা। তোমার গ্রামের নাম কি? বোগাহালি। থানা? জুরাছড়ি। আর জেলা? রাঙামাটি। স্যার, হচ্ছে না, মানে, এটা ই করে দেওয়া আছে, মানে, sir, video limit করে দেওয়া আছে। তোমার গ্রাম? বোগাহালি। থানা? জুরাছড়ি। জুরাছড়ি। জেলা? রাঙামাটি। বলো তো, ঘটনা কি? আমরা এই কাজে গেছে, আমরা 2 মাস হয়েছে, এখান থেকে আমি পালিয়ে আসছি। জোর করে নিয়ে আসেনি? জোর করে এনে নিয়ে আসেনি। আমি আগে চলে আসছি, অপেক্ষা করছি, এর সাথে চলে আসছি আমি। একে জোর করে আনছে তোমাকে? না, না, আমি ইচ্ছে করে চলে আসছি, একে বিয়ে করব। কতদিনের প্রেম তোমাদের? আমাদের 2 মাস হচ্ছে। 2 মাসের প্রেম? হ্যাঁ। একে ভালো করে চিনতে হয় কি রোহিঙ্গা না বাঙালি? তুমি আসছো কবে? আমি চিনি ও রোহিঙ্গা, তারপরে আমি চলে আসছি, একে ভালো লাগছে এই জন্য। তুমি আসছো কবে? আমি সোমবার দিন আসছি, স্যার। কই ছিলে এসে সোমবার দিন? সোমবার দিন এসে আমি, ওটা কি বলে, কক্সবাজার, স্যার, কক্সবাজারে ছিলাম। বোর্ডিংয়ে ছিলা? বোর্ডিংয়ে ছিলাম। বোর্ডিংয়ে কে কে ছিলা? বোর্ডিংয়ে শুধু আমি একা, এই বাসের ড্রাইভার আমাকে হেল্প করছে। হেল্প করছে? হ্যাঁ। তো তারপর ও আসলে কবে তোমার ওখানে? ও কালকে, কালকে। ও আসছে কবে? আজকে চলে আসছে, ওরা রাজনীতি থেকে আজকে আসছে। তারপরে তোমার বাড়িতে নিয়ে আসছে, ওদের বাড়িতে নিয়ে আসছে তোমাকে? হ্যাঁ। আচ্ছা।